ได้ชัด อย่าคิดไปฆ่าสัตว์ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ้ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอ้ มุสาวาทา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะทน สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี โอ้ กาเมสุมิจ ทัฏฐมาโน ปิโย โหติ ผู้ให้ย่อมเป็นที่รัก เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขะโยม อุบาสกอุบาสิกา ผู้ใคร่ในธรรมตังหลาย ในโอกาสเวลาต่อไปนี้ ก็เป๋นเวลาและโอกาส ตี้ต้านตังหลายจะได้ฮับฟังประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้ตี้มาดำเนินรายก๋าน ในวันพฤหัสบดีตี้ 2 ของเดือนนะ วันนี้ก็เป๋นวันพฤหัสบดีตี้ 9 เนาะ มกราคม พุทธศักราช 2568 นี่ ขึ้น 11 ค่ำเดือน 4 นี่ ขึ้น 11 ค่ำเดือน 4 ละ โอ้ ใก้จะเดือน 4 เป็งแล้วเนาะ จะได้ตานลูกไม้หัวมันเข้าใหม่ ต๋ามประเพณีของเมืองเหนือเฮาเนาะ เดือนนี้มันมีวันสำคัญหลายวันเน่อเนาะ วันตี้ 11 วันเสาร์ตี้ 11 เนาะ มกราคมนี่ก็เป๋นวันเด็กแห่งชาติเนาะ วันเด็ก เด็กๆ ลูกหลานของเฮาก็จะได้ม่วนได้งัน ได้สนุกสนาน ได้กิ๋นขนม ได้เล่นเกม ได้รางวัล นั่นนี่ โอ้ หลายอย่าง ทุกอำเภอ ทุกตี้ก็เปิ้นก็มีก๋านจัดเนาะ สำหรับเทศบาลตำบลป่างิ้ว เปิ้นก็จะจัดตี้โรงเรียนบ้านป่างิ้วนะ ในวันเสาร์ตี้ 11 นี่แหละ ซึ่งเป๋นวันเด็กแห่งชาติเนาะ สำหรับ สำหรับศูนย์ศึกษาพระพุทธศาสนา วันอาทิตย์นี้ ของวัดห้างต่ำเนาะ ซึ่งมีตุ๊ลุงเป๋นผู้อำนวยก๋าน จัดมาทุกปี๋เป๋นปี๋ตี้ 16 ละปี๋นี้นะ จัดตี้วัดในนามของศูนย์ศึกษาพระพุทธศาสนาวันอาทิตย์ อันนี้จะจัดวันอาทิตย์ตี้ 12 นะ จัดเลยไปแถมวันเนาะ วันตี้ 11 นี่ป่อยเปิ้นจัดไปก่อนนะ เฮามาจัดวันตี้ 12 อันนี้ก็บอกกล่าวข่าวดีหื้อแก่ต้านตังหลาย แล้วก็มีหยังพ่อง ต๋อนสุดท้ายรายก๋านเนาะ เฮาก้อยมาอู้มาว่ากั๋นแถมกำ ต๋อนนี้เฮาก็มาอธิบายขยายความภาษิตตี้นำขึ้นรายก๋านเบื้องต้น นั้นว่า ทัทะมาโน ปิโย โหติ แปลว่าผู้ให้ย่อมเป๋นตี้ฮัก นี่นะ ใผก็ดีตี้เป๋นผู้หื้อน่ะ ย่อมเป๋นตี้ฮักหมดอะ ป้อแม่หื้อแก่ลูก ก็เป๋นตี้ฮักของลูก อย่างป้อแม่เอาขนมหื้อก็ดี เอาสตางค์หื้อก็ดีเนาะ เอารางวัล เอาหยังหื้อก็ดีนี่นะ โต๊ะ ลูกมันก็ดีอกดีใจ๋นี่ ฮักป้อฮักแม่ลอ ฮักแม่อุ๊ยป้ออุ๊ย ตรงกั๋นข้าม ถ้าป้ออุ๊ยแม่อุ๊ย หรือป้อแม่บ่มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่อารี บ่มีหยังหื้อเขา โดยเฉพาะวันเด็กนี่เนาะ วันของเขา เฮาก็เพิกเฉยละเลยนะ บ่มองหันความสำคัญของเด็ก ของลูกของหลานนี่เนาะ เขาก็เหินห่างจากเฮา บ่ใค่อยู่ใก้เฮา นี่ ปู๊นน่ะ ไปอยู่กับเปื้อนกับฝูงกับคนอื่นตี้มันได้กิ๋นขนมปู๊นน่ะ เนาะ เฮามันบ่ได้กิ๋นขนมกับเฮา มันบ่ใค่อยู่กับเฮาอะ นะ เพราะฉะนั้นนี่ก๋านหื้อนั้นเป๋นสิ่งใดสิ่งนึ่งแก่ผู้อื่นน่ะ แต่หื้อด้วยใจ๋บริสุทธิ์นะ บ่ใจ้หื้อเปื้อหวังอะหยังตัง อะหยัง หวังอะหยังอันใดเนาะ หื้อด้วยจิตใจ๋ตี้มีเมตต๋า กรุณา มุทิตา เนาะ ก็เปื้อก๋านหื้อนั้นก็เปื้อสงเคราะห์นะ สงเคราะห์คนตี้ขัดสนนะ คนตี้ขัดสน โดยเฉพาะก็ละอ่อนเด็กบางคนเป๋นลูกก๋ำพร้าเนาะ เอ้ย ป้อแม่ก็บ่มีอะ ล้มหายต๋ายจากไปเหีย บางทีก็อยู่กับอุ๊ย บางทีก็อุ๊ยก็ต๋ายแหมเองน่ะ ว่าเว้ย เนาะ ถ้าเฮาอินดูสงสาร ถึงแม้นบ่ใจ้ลูกใจ้หลานของเฮานี่เนาะ เฮาก็มีหยังแบ่งปันสิ่งของอันใดอันนึ่ง หื้อแก่เขาเนาะ หื้อแก่เขา โอ้ เขาได้ฮับแล้วเขาจะดีอกดีใจ๋เน่อ ดีอกดีใจ๋ขนาดนักอะ เหมือนกับเฮาเป๋นละอ่อนก่อนๆ เนี่ย ถ้าผู้ใหญ่อะหยังก็ดี เปิ้นเอาหยังหื้อเฮานี่ โธ่ ดีอกดีใจ๋นะ เป๋นอย่างนั้น โดยเฉพาะอย่างยิ่ง เป๋นก๋านสงเคราะห์คนตี้ขัดสน คนตี้ตกทุกข์ได้ยาก คนตี้ตกทุกข์ได้ยาก เพราะว่าก๋านหื้อเนี่ยมันมีหลายอย่างเนาะ เฮาจะหื้อคนตี้บ่ตกทุกข์ได้ยากก็ได้ เปิ้นเรียกว่าหื้อเปื้อบูชาคุณ ท่านผู้ทรงคุณ แม้เขาจะบ่ขัดสนยากจ๋นอะหยัง เขาก็เป๋นบุคคลผู้ตี้มีอัธยาศัยกว้างขวาง มีจิตใจ๋อบอ้อมอารี อย่างนี้เนาะ เฮาก็หื้อเปื้อเป๋นก๋านบูชาคุณงามความดี หรือบูชาบุญคุณของผู้นั้น มันหื้อได้หมด หื้อได้ แล้วก็เป๋นก๋านหื้อนั้นมันเป๋นก๋านผูกไมตรีคนอื่นไว้ได้ และก็ผู้ตี้ได้ฮับก๋านอนุเคราะห์หรือก๋านบูชานั้น ย่อมมีไมตรีจิตเคารพฮักใคร่ตอบแทน ฮักใคร่ตอบแทน ตลอดจ๋นหาตางตอบแตนเขานะ ต๋ามสติก๋ำลังของต๋น ของต๋นตี้จะทำได้ เนี่ยเปิ้นเรียกว่าคนดี มีความกตัญญูฮู้คุณ กตเวที ทำตอบแทน เป๋นเครื่องหมายของคนดีนะเนี่ย ในตางพระพุทธศาสนาของเฮาอะเนาะ คนใดขี้จิ๊ก็อย่างว่านั่นแหละ มีใผฮัก บ่มีใผชอบ ป้อแม่ ปู่ลุงน้าอาว เป๋นคนขี้จิ๊ บ่หื้อแก่ลูกหลานเนาะ มันก็บ่เป๋นตี้ฮักของลูกของหลานนะเนาะ นี่มันเป๋นอย่างนี้ ครูบาอาจ๋ารย์ ตุ๊เจ้าก็ดี บ่มีจิตไมตรีฮักลูกศิษย์ลูกหา มีหยังก็บ่แบ่งบ่ปั๋นบ่หื้อเขา ฮับตานมา ปะโถ ได้ของ เอาละไว้หั้นจ๋นปอบูดปอเน่า จ๋นปอเสีย หมดอายุไปเหีย มีปะเลอะปะเต๋อ แทนตี้จะเอาหื้อลูกหื้อหลาน หื้อลูกศิษย์ลูกหา เปื้อหื้อตี้เฮาได้ใจ๊ได้สอยอย่างเขาอี้เนาะ กลับบ่หื้ออี้น่ะ โอ้ นั่นแหละ เขาก็ตึงบ่ใค่มาใก้เน่อ จะใจ๊เขาก็ยาก เพราะเขาตึงมาใก้ เพราะเฮาขี้จิ๊ไง เนาะ บ่เจื้อก็ลองทำดูน่ะ ถ้าใผมีจิตใจ๋อ้อมอารีเอื้อเฟื้อเผื่อแผ่ หื้อลูกหื้อหลาน หื้อลูกศิษย์ลูกหาอี้น่ะ เขาตึงบ่อยู่ไก๋เน่อ เขาตึงมาอยู่ใก้ คอยฮับใจ๊เฮาอยู่ตลอดเวลา นี่เนาะ เออ ดีน่ะ มีสตางค์ก็หื้อไปเต๊อะ อ้าว วันเด็ก มีหยังเป๋นของขวัญหื้อเขาพ่อง มีขนมนมเนยก็มี สตางค์ก็มี หยังก็ อ้าว วันนี้วันสูเขา อันนี้อี่ป้ออี่แม่ มีอันนี้ อันนี้ อ่ะ เอาหื้อไป เป๋นของขวัญวันเด็ก ขอหื้อลูกเป๋นคนดีเน่อ นี่นะ ถ้าลูกเป๋นคนดี ลูกก็จะได้ดีไปติ๊กๆ อะ ได้ตลอดอะ นี่นะ อย่างเนี้ย ก็ดีนะ เนี่ย ต๋ามภาษิตข้อเนี้ย ก็คือก๋านหื้อนั้นเป๋นสิ่งใดสิ่งนึ่งก็ดีแก่ผู้อื่นด้วยใจ๋บริสุทธิ์ ก็หื้อเปื้อสงเคราะห์ คนตี้มันยากจ๋นก็ดี คนผู้ตี้ตกทุกข์ได้ยากก็ดีนี่ หรือหื้อแก่ผู้ทรงคุณ ก็เป๋นก๋านหื้อเปื้อไปก๋านบูชาคุณนี่เนาะ ตี้บ่ขัดสน ก็บ่เป๋นหยัง เฮาก็หื้อเปื้อคุณงามความดี หื้อเปื้อบุญคุณ ก็เมื่อบุคคลผู้มีอัธยาศัยกว้างขวางอย่างเนี้ย มีจิตใจ๋อบอ้อมอารีอย่างนี้เนี่ย บุคคลนั้นก็ย่อมจะผูกไมตรีคนอื่นไว้ได้ และคนตี้ได้ฮับอนุเคราะห์ หรือก๋านบูชานั้นย่อมมีไมตรีจิต เคารพฮักใคร่ตอบแทน ตลอดจ๋นหาตางตอบแตนเขาต๋ามสติก๋ำลังของต๋นของต๋น นี่ อันนี้ภาษิตข้อนี้ ภาษิตข้อสองแหม สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ แปลว่า ปราชญ์ผู้ให้ความสุข ย่อมได้รับความสุข แน่ เฮาหื้อความสุขแก่คนอื่น เฮาก็จะได้รับความสุข ถ้าเฮาหื้อความตุ๊กข์แก่คนอื่น เฮาก็จะได้รับความตุ๊กข์นะ เนี่ย ในตางพุทธศาสนาของเฮาเนี่ยมันเป๋นอย่างนี้ ปราชญ์นั้นหมายเถิงใผ ปราชญ์นั้นหมายเถิงผู้ฉลาด ใผก็ดีเป๋นผู้ฉลาดนะ รอบรู้และประพฤติแต่สิ่งตี้ดีตี้งามเป๋นประโยชน์ ก็เรียกว่าเป๋นนักปราชญ์ได้นะ บ่จ๋ำเป๋นต้องไปจบปริญญา เป๋นด็อกเตอร์ เป๋นหยังนะ บ่จ๋ำเป๋น ใผก็ดีตี้มีคุณธรรมเนี่ย รอบรู้ในสิ่งต่างๆ และเป๋นผู้ตี้ฉลาดนะ เป๋นผู้ตี้ฉลาด ประพฤติแต่สิ่งตี้ดีตี้งามตี้เป๋นประโยชน์ แก่ตนเอง แก่สังคม แก่ผู้อื่นเนี่ยเนาะ นักปราชญ์ เปิ้นก็เรียกว่านักปราชญ์นะ นักปราชญ์ต้านย่อมหื้อความสุขแก่ผู้อื่น นี่ ย่อมหื้อความสุขแก่ผู้อื่น คือหื้อบุคคลผู้ตี้ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ก็ดี ป๊นจากความตุ๊กข์ก๋ายตุ๊กข์ใจ๋นั้น เช่น หื้อบุคคลผู้เลวทราม ผู้ประพฤติแต่เลวทราม ประพฤติไปในตางตี้ชั่ว สอนเขาหื้อตั้งอยู่ในศีลธรรมได้ เนี่ยเป๋นนักปราชญ์เนาะ หื้อประพฤติปฏิบัติดีงาม หื้อมีความสุขก๋าย ความสุขใจ๋ ด้วยผลแห่งก๋านทำเช่นนั้น ต้านก็จะได้รับความสุขทั้งในโลกนี้และโลกหน้าตวย คือเฮาอยู่ในโลกนี้ก็จะมีแต่คนฮักนับถือ นับหน้าถือต๋า ไปไหนมีแต่คนไหว้คนสรรเสริญ นี่เนาะ นับหน้าถือต๋า เฮาจากโลกนี้ไปแล้ว เฮาก็ย่อมจะไปสู่สุคตินะ เฮาย่อมจะไปสู่สุคติ คือภพภูมิตี้เป๋นสุข นี่ อันนี้แหละคือคุณงามความดี ตี้เฮาเป๋นผู้หื้อความสุขแก่ผู้อื่น เฮาก็ย่อมจะได้รับความสุขต๋ามตี้เฮาหื้อนั้นนะ อันนี้บ่สงสัยเลย พระพุทธเจ้าต้านก็สอนอย่างนี้ เฮาหื้ออันใดมันก็จะได้อันนั้นนี่แหละเนาะ เออ ข้อสำคัญเนี่ย เฮาจะไปหื้อความตุ๊กข์แก่ผู้อื่นเน่อ วันหน้าเฮาจะได้รับความตุ๊กข์นะ เฮาต้องหื้อความสุขเนาะ ความดีแก่ผู้อื่น ผู้อื่นนั้นบ่ใจ้ญาติโกโหติกาของเฮาก็ได้นะ บ่ใจ้ลูกใจ้หลานของเฮาก็ได้ เฮาก็ถือว่าผู้อื่นน่ะ เฮาหื้อได้ หื้อความสุขนะ อันนี้ญาติโยมตังหลายก็ลองกึ๊ดพิจารณาดูเนาะ ทำไป อาจจะได้รับผลตอบแทนอย่างนั้นนะ เพราะว่าเฮาหื้อความสุข หื้อสิ่งตี้ดีตี้งามนะ หื้อเขาตั้งอยู่ในศีลธรรมอันดีอันงามเนี่ย หื้อประพฤติปฏิบัติสิ่งตี้ดีตี้งาม หื้อความสุข หื้อสุขก๋ายสุขใจ๋ โดยผลแห่งก๋านทำเช่นนั้น เฮาก็จะได้รับความสุขเนี่ย ทั้งในโลกนี้และในโลกหน้าตวย คือเฮาอยู่ในโลกนี้ก็มันมีแต่คนฮัก คนนับหน้าถือต๋า จะไปตี้ไหนก็มีคนฮู้จักนั่นแหละเนาะ ด้วยคุณงามความดีของเฮา ตี้เฮาเป๋นคนหื้อ จากโลกนี้ไปแถม เฮาก็ย่อมไปสู่สุคติ คือภพภูมิตี้เป๋นสุขได้เนาะ อ่ะ มาภาษิตข้อตี้สามแถม มนาปะทายี ละพะเต มนาปัง ก็แปลว่าผู้ให้สิ่งที่ชอบใจ คือบุคคลผู้ให้สิ่งที่ยังปีติความยินดีหื้อเกิดขึ้นแก่ผู้รับเนี่ย ฝ่ายผู้รับเมื่อได้รับแล้วเนี่ย ย่อมจะยินดีและซึ้งใจ๋ในผู้หื้อ ยิ่งเป๋นของที่ชอบใจ๋ด้วยแล้ว ย่อมจะชอบใจ๋และดีใจ๋มากขึ้นมากขึ้น โดย เขาย่อมสำนึกฮู้ในบุญคุณของผู้หื้อ และหื้อตอบสิ่งของตี้ชอบใจ๋แก่ผู้หื้อเช่นนั้น ตรงกั๋นข้าม ถ้าเฮาหื้อของตี้บ่ดี บ่ชอบใจ๋ ก่อความพินาศหื้อแก่เขา เขาก็ย่อมจะหื้อตอบสิ่งตี้บ่ดี บ่ชอบใจ๋ และก่อความวินาศหื้อแก่ตั๋วเฮาเช่นกั๋น อันนี้ก็สำคัญเนาะ หมายความว่าถ้าเฮาหื้อสิ่งตี้ดี เฮาก็จะได้รับสิ่งตี้ดีตอบแทน ถ้าเฮาหื้อสิ่งตี้บ่ดี เฮาก็จะต้องได้สิ่งตี้บ่ดีตอบแทนนั่นนะ อย่างเนี้ย ยิ่งเฮาหื้อสิ่งตี้เขาชอบใจ๋ เขาได้รับไปแล้วเขาก็ดีใจ๋ เขาก็ชอบใจ๋นะ อันนี้ก็เป๋นก๋านหื้อในสิ่งตี้คนอื่นชอบใจ๋ ดีใจ๋ นี่ ผู้หื้อก็ยินดี ผู้ฮับก็ซ้ำยินดีตี้ได้ฮับ ฮับไปแล้วเขาก็สามารถเอาไปใจ๊หื้อเป๋นประโยชน์ได้ วันดีคืนดีบางทีเขาก็จะนึกเถิงเฮาอะ ว่า เออ ของสิ่งนี้เฮาได้ฮับมาจากคนนั้นคนนี้หื้อแก่เฮา ถ้าเขาบ่หื้อเฮา เฮาคงจะบ่มีความสุข เฮาคงจะบ่ได้ใจ๊ประโยชน์อย่างนี้ อย่างนี้ นี่มันเป๋นสิ่งตี้ผูกมัดจิตใจ๋กั๋นไว้นะ ถ้าเฮาหื้อแก่กั๋นนี่นะ อย่างน้อยเขาก็ต้องนึกเถิงเฮาอะ เขาหันของของเฮาตี้เฮาหื้อเขาเมื่อใด เขาก็จะนึกเถิงเฮาอี้เนาะ แต่บ่แน่นะ บางคนนี่มันบ่นึกอะ เพราะเหตุใด เพราะมันบ่ฮู้บุญคุณ เออ มันเป๋นคนตี้ว่าบ่กึ๊ดเถิงคุณงามความดีของคนอื่นน่ะ เข้าใจ๋ มันกึ๊ดแต่สิ่งตี้จะเอาอย่างเดียว บางทีเปิ้นบ่หื้อมันไปลักเอา อย่างเนี้ยนะ อันนี้มันก็มีอยู่ บ่ใจ้บ่มี ในสังคมของเฮานี่นะ เปิ้นเถิงเรียกมันมีทั้งคนดีและคนไม่ดีเนาะ เพราะฉะนั้นเฮาจะฮู้อย่างใดอย่างว่าคนดีคนไม่ดีก็คือ เฮาก็ลองไปคบไปสัมผัสผ่ออีกอะ ใผใจ๋ดี ใผใจ๋บ่ดี ใผขี้โลภ ใผขี้โมโห นี่เนาะ มันก็จะฮู้ได้ อย่างนี้ แต่ขอหื้อตั๋วเฮาอย่าไปเป๋นคนอย่างเขาก็แล้วกั๋น สิ่งใดตี้มันบ่ดีเฮาก็ฮู้อยู่เนาะ เฮาจะไปเฮียนแบบ เฮาจะไปเอามาเป๋นนิสัย เฮาต้องเป๋นตั๋วของตั๋วเฮา แล้วก็เอาแบบอย่างตี้ดีๆ นะ ของผู้อื่นนะ ตี้มันดีๆ นั่นแหละ นี่เฮาสามารถเลือกได้นี่เนาะ เอาสิ่งตี้ดีตี้งาม เฮาฮู้อยู่อะว่าสิ่งใดบ่ดี สิ่งใดดี เออ ข้อสำคัญคือเฮาจะไปมีความโลภโมโทสันก็แล้วกั๋น ดังธรรมะของพระพุทธเจ้าเนี่ย อย่าไปอยากได้ของคนอื่นเนี่ย อย่าไปพยาบาทปองร้ายผู้อื่นเนี่ย อย่าไปหันผิดจากทำนองคองธรรมเนี่ยนะ อันเนี้ยเปิ้นเรียกว่าความดี ความไม่ดีทางจิตใจ๋เนาะ ทางวาจาก็ฮู้กั๋นอยู่ อย่าไปพูดเท็จ อย่าไปพูดส่อเสียด อย่าไปพูดกำหยาบ อย่าไปพูดเพ้อเจ้อเหลวไหล ไร้สาระเนี่ย เถิงวันนี้เฮามีก่อ ถ้าเฮามีเฮาก็มาปฏิบัติธรรมเนี่ย เลิกละ ละ เลิกในสิ่งหมู่นั้นเนี่ย แต่ก่อนเมื่อบ่ได้เข้าวัดเข้าวา บ่ได้อาบน้ำฟังธรรม บ่ได้ไปเข้าชมรมผู้สูงอายุ บ่ได้ไปฟังเทศน์ฟังธรรม ปะโถ แต่ก่อน ขี้โมโหโทโส ขี้โลภ ขี้เหล้าหน้าจ๋าขวน ขี้อันนั้นอันนี้ สะปะสะเปดอะ ขี้จิ๊ มีแต่ขี้ แต่ก่อน บ่าเดี่ยวนี้ขี้หมู่นั้น เอาขว้างหมดแล้ว นี่ เอาน้ำธรรมกำสอนมาอาบ จิตอาบใจ๋ ใสสะอาดขึ้นมาหมดแล้ว บ่าเดี่ยวนี้ นี่ เฮาก็ต้องฮักษา ความดี ความสะอาดของเฮานั้นไปตลอดนะ จะไปละเลยหลงไป ดีบ่ดีมันจะกลับไปตี้เก่านะ ถ้าเฮามัวเมาประมาทนะ เฮาก็หมั่นเจริญ เจริญบุญ เจริญกุศล เจริญคุณงามความดีไว้บ่อยๆ เนาะ หื้อมันเกยชิน ถ้าเฮาเจริญมาแล้ว สุดท้ายเฮามาปล่อยปละละเลย หยุดยั้งเหีย เฮาบ่เจริญ ไอ้ความดีตี้มีอยู่ มันหายไปไหนเหียหมด บ่าเดี่ยวนี้เป๋นความชั่ว ความบาป ความบ่ดี เข้ามาแตน นี่ อันนี้เฮาก็จะเสียประโยชน์ไป จากตี้เฮาได้ทำคุณงามความดีมาโดยตลอดเนี่ย แล้วเฮามาหยุดมายั้งมันเหีย บ่ทำนี่นะ ปล่อยปละละเลยไปเหียอย่างนี้ ก็อย่างตี้ตุ๊ลุงเกยว่านั่นแหละ เฮามีประตู๋ไว้ปิดไว้เปิด ในตั๋วเฮานี่ก็เหมือนกั๋น เฮามีประตู๋ใจ๋ ปิดเปิดเหมือนกั๋น เมื่อใดเฮาทำคุณงามความดีแล้ว เฮาเปิดหื้อคุณงามความดีมันเข้ามาไอ้เนาะ เฮาก็เปิด แต่เมื่อใดความบ่ดีมันจะเข้ามา เฮาก็ฮีบ รีบปิดประตู๋เนี่ย มันก็เข้ามาบ่ได้ละ แต่บางคนนี่เฮาเปิดอ้าไว้ตลอดนี่ เพราะว่าเมื่อวันก็เปิดไว้ เมื่อคืนก็เปิดไว้ มันแย้มเนาะ ความดีเข้ามาพ่องวะ ความบ่ดีเข้ามาพ่องวะ ปะโธ่ ถ้าความบ่ดีเข้ามานัก เฮาก็เดือดร้อนแล้วนี่ เนาะ ถ้าความดีเข้ามานักแต่ก็ดี ความดีมันมากกว่าความชั่ว ยังมีกำไร ยังดี มีดีอยู่ แต่ถ้าความบ่ดีมันมากกว่าความดีนี่กะเนาะ มันเดือดร้อน มันขาดความสะอาดสว่างสงบไปอะ จิตใจ๋ก็วุ่นวาย ว้าวุ่น ดีแล้วตี้ญาติโยมตังหลาย ฟังธรรมะ ฟังกู้ต๋นกู้องค์เนี่ยเนาะ แต่ละต๋นละองค์เป๋นอย่างนั้นอย่างนี้ เฮาก็ฟังอยู่ตลอดเวลาอย่างเงี้ย ประดับสติปัญญานะ ของเฮา หื้อมันอยู่ในคุณงามความดีนั้นตลอดไปเนี่ยเนาะ อันนี้แหละ ดีมากเนาะ เอาละ ต่อไปคงจะได้เล่านิทานหื้อละอ่อนกะ ฟังเน่อ ฟังเน่อ เด็กๆ ตังหลาย ตุ๊ลุงจะได้เล่านิทาน หื้อลูกหลานตังหลาย ได้ยินได้ฟังกั๋น เปื้อแก้ง่อมแก้งัน เนาะ เดี๋ยวเซาะหานิทานก่อน ว่าจะเอานิทานอะหยังดี อะหยังตี้เกยเล่าไปแล้วก็ดี มันจั้งบ่จ๋ำนะ เนาะ บางทีมันก็มีนัก หาปลั๊กปั้นอีกอะ ฉันเจ้าก็หมายไว้แล้วนะ ว่า เออ นิทานนี้ได้อันเล่าไปแล้ว เนี่ย นกกระจอกกับแมงมุมก็เล่าไปแล้ว นกกระทากับไก่จนนี่ลอ ยังก้ากับอัน เทพจูปิเตอร์กับลิงหางด้วนอีกวะ มันจะเป๋นอย่างใดก็ลองฟังดูเนาะ เทพจูปิเตอร์ เป๋นจื้อคนกับจื้อสัตว์เหมือนกั๋น จะบ่ฮู้น่ะเนาะ เทพจูปิเตอร์ ได้เรียกสัตว์ทั้งหมดให้มาประชุมกัน นี่เนาะ เรียกมาหมด สัตว์สองตี๋น สัตว์สี่ตี๋น สัตว์บ่มีตี๋น เรียกมาหมด เรียกเพื่อจะมาประชุมกั๋น แล้วก็หื้อนำเอาลูกๆ มาตวย หื้อนำเอาลูกๆ มาตวย เพื่อจะลงความหันกั๋นว่า สัตว์ตั๋วใดมีลูกตี้น่าฮักและงดงามตี้สุด อี้ลอ นางสุนัขจิ้งจอกได้พูดขึ้นว่า ดูสิเจ้ากระต่าย ลูกของข้าน่ะมีขนสีทองเป็นประกายงดงาม นี่เนาะ ทั้งยังช่วยล่าสัตว์ได้ตั้งแต่เด็กเลย ลูกของเจ้าทำได้ไหม ว่าอย่างนั้น ทำได้ไหมล่ะ ทีนี้แม่กระต่ายก็จึงตอบสุนัขจิ้งจอกไปว่า แต่ว่าลูกของข้าน่ะ มันกินแต่อาหารมังสวิรัติ อี้ลอ อาหารมังสวิรัตินี่คือบ่มีเนื้อ อี้เนาะ ถ้าเป๋นผักก็เป๋นผัก ถ้าเป๋นลูกไม้หัวมันก็เป๋นลูกไม้หัวมันหมด บ่มีสิงสารสัตว์เลย นี่เรียกว่ามังสวิรัติละเนาะ ไม่กินสัตว์ด้วยกันเองเป็นอาหาร นี่เนาะ เหมือนกับเจ้าเองเนาะ ใครนี่ ทั้งยังตัวเล็กและน่าฮักมากด้วย ในขณะที่สัตว์อื่นๆ กำลังคุยโอ้อวดถึงความงามของลูกของตนอยู่นั้น ลิงหางด้วน ลิงหางด้วนก็คือลิงหางกุด ใผกกหางมันบ่ฮู้น่ะ ก็ว่ามันเกิดมาตึงกุดอย่างนั้นเนาะ มันก็มีอยู่นะเนาะ บางทีก็ มันสร้างกรรมมันหยังมาบ่ฮู้เนาะ บางทีเกิดมา บ่ว่าหมูหมากาไก่นะเนาะ บางคนเกิดมามีต๋าแก่นเดียวอะ บางคนก็ บางตั๋ว บางสัตว์เกิดมามีสองหางวะ โอ๊ย นั่นน่ะ นี่ลิงหางด้วนกลับนั่งโอบกอดลูกของมันอย่างเงียบๆ นี่ ด้วยความฮัก นี่ลอ ลิงหางด้วนนะ เมื่อเทพจูปิเตอร์หันสัตว์ต่างๆ ได้แต่ริษยาซึ่งกันและกัน ริษยาคือขอย ขอยกันและกันนั่นแหละ จอมเทพจึงตัดสินใจ ให้ลูกลิงน้อยของลิงหางด้วน เป็นผู้ที่งดงามที่สุด นี่ลอ และกล่าวต่อบรรดาสัตว์ทั้งหลายนั้นว่า ความงามที่แท้จริงนั้น คือความฮักที่แม่มีต่อลูก ว่าอย่างนั้น เนี่ย นิทานเรื่องนี้สอนหื้อเฮาฮู้ว่า ความหลงมักนำไปสู่หนตางแห่งหายนะ ใผหลงอ่ะ ก็คือสัตว์หมู่นั้น นี่ ตี้นำเอาลูกของตั๋วเองมาแล้วก็พูดจาโอ้อวด ลูกของตั๋วเองอย่างนั้นอย่างนี้กะ ลูกของข้างดงามอย่างนั้นอย่างนี้ แล้วก็ไปดูถูกสัตว์อื่น ว่าลูกบ่ดีบ่งาม อย่างหมู่เนี้ย ทีนี้ แต่ว่าลูกของลิงเนี่ย มันบ่กิ๋นสัตว์ด้วยกั๋นเอง เป๋นอย่างนั้น ในขณะตี้สัตว์อื่นๆ นั้นก่ำลังพูดโอ้อวด อู้เถิงความงามของลูกตั๋วเอง ลิงหางด้วงนี่กลับนั่งโอบกอดลูกของตั๋วของมันอยู่เงียบๆ นี่ ด้วยความฮักลูก ทีนี้เมื่อจูปิเตอร์หันสัตว์ต่างๆ เหล่านั้น ต่างก็อวดอู้ อู้โม้พ่องบ่โม้พ่องบ่ฮู้มันนะ ว่าลูกของตั๋วดีงามอย่างนั้นอย่างนี้ เลี้ยงมาอย่างดี บ่มีใผเต้า อย่างนั้นอย่างอี้ พูดจาดูถูกสัตว์อื่นอย่างนี้ แต่ว่าลิงหางด้วงมันบ่พูดบ่จ๋าหยัง มันอุ้มลูกของมันไว้อยู่เงียบๆ นั่น มันบ่อู้อวดอะหยังสักอย่าง นี่ เพราะฉะนั้นจูปิเตอร์ก็เลยยกย่องตัดสิน แล้วก็กล่าวในตี้นั้นว่าความงามตี้แท้จริงนั้นคือความฮักของแม่ตี้มีต่อลูก เหมือนกับลิงหางด้วงนี่มันโอบลูกมันฮักลูกมันอยู่เงียบๆ อย่างนั้น มันบ่โอ้อวดอะหยังนี่นะ เออ เนี่ย เปิ้นเถิงว่า ความหลงเนี่ยมันมักนำไปสู่หนตางแห่งความหายนะ นิทานนี่ก็จบเพียงเท่านี้เนาะ เออ ต่อไปก็คงจะได้เตสน์ธรรม อ่ะ เตสน์ก็เตสน์ ธรรมนี่คงจะเตสน์ผูกตี้อัน 16 นี่แหละ เพราะว่าวันนั้นเสียงมันขาดๆ หายๆ ญาติโยมตังหลายฟังก็เลยบ่ฮู้เรื่องว่าอย่างนั้น ก็บ่เป๋นหยัง เอามาเตสน์แถมใหม่ เตสน์ได้ แต่เสียงนี่บ่ฮู้ เสียงจะพดกับบ่พดกับบ่ฮู้ เพราะอู้นักมาเนาะ เอาเนาะ ใผจะฟังอย่างใดก็เกียมเนื้อเกียมตั๋ว ทำจิตใจ๋หื้อมันสงบร่มเย็นเป๋นสุข อย่าไปกึ๊ดไปตางอื่นตางไก๋ หูหื้อฟังเสียงธรรมนี่ ใจ๋ก็หื้ออยู่ตี้เสียงนี่ เสียงธรรมนี่ อี้เนาะ มันก็จะได้ฮู้ จะได้เข้าใจ๋ดีอะเนาะ บุญก็แจ้งผลฮับฟังเข้ามา ก็อยากจะหื้ออันคนใหม่ๆ โทรเข้ามาพ่องเนาะ คนเก่าๆ บางทีก็โทรบ่อย โทรเริง โทรนี้ล้ำไป ก็ป่อยๆ หื้อคนตี้เปิ้นนั้นบ่เกยโทรจะอย่างเตื้อ แต่ถ้ามันบ่มีใผโทร เฮาก็โทรเข้ามาก็ได้เนาะ บุญจะบอกหื้อเนาะ เอาเนาะ จะเตสน์ละ อ๋อ เตสน์ฟังไปเลยนะ เฮาบ่ต้องรับศีล บ่ต้องไหว้พระหยังละ เพราะเฮาก็ไหว้อยู่แล้ว อ้าว เกียมตั๋ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุมปูราจา นามะ สัตเตนะ ปะริเวณัง กัตวา โยธัง อาหะริตวา ยุสสา สันติติ สาธะโว ดูราสัปปุริสะตังหลาย อันขนขวายใฝ่ฮอยใคร่จื้นจ้อยเจยบาน จิ่งหื้อตานบ่ขาด มีศีลสะอาดฮักษา ปากั๋นมาพร้อมหน้านั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำต่อแทงหื้อฮู้แจ้งหันใส ลำดับไปไปหน้าบัดนี้แด่เต๊อะ ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าจุมปูราช ปาอำมาตย์เสนาตังโยธามวลหมู่ เข้ามาสู่สนาม เปื้อจักจามรบผาบกับต๊าวหยาบมิถิลา จุมโยธาอาจกล้าบ่ได้จ๊าบัดเดียว ต่างรีบเร็วเข้าใก้ หอกดาบไล่แตงฟัน เสียงเนืองนันอดอ้าว ต่างคนเข้าผจญ จุมรีบปนสองฝ่าย บ่ฮู้ป้ายถอยหนี สองมือมีหอกดาบ เต้นประผับหากั๋น ต่างแตงฟันผับสู้ พ่องมุบหมู่ต๋ายไป ดาบคมใสวาวาดดังบ่ขาดถิ่งทอง สนั่นก้องนันเนือง โยธาเรืองอ่านโกรธ ต่างร้ายโหดเหลือหลาย บ่กลัวต๋ายแต่เล่า ดั่งแมงเม่าหันไฟ เต้นเข้าไปเป๋นหมู่ พ่องก็มุบหมู่เป๋นผี พ่องก็ถอยหนีปิ๊กปอก พ่องก็กำมาหอกาผัดผัน พ่องก็แตงฟันบ่เข้าข้ามแต่เล่านำหน้า ดังใบขาปาดตอง พ่องอื้อร้องอวยคราง อยู่ริมตางน้อยใหญ่ รีบปนไพร่หนุ่มเฒ่า แต่แห่งต๊าวเจ้ามิถิลาต๋ายนำหน้าหลายแล เลือดย้อยแผ่เป๋นสาย กลิ่นคาวาหลายเคราะห์คลุ้งเหม็นสะปุ้ง อาณาจุมโยธาหาวหาด แห่งต๊าวราชใจ๋ไฟ ต่างก็ตกใจ๋สะดุ้งสติฟุ้งเววาว หันหมู่คนน้อยใหญ่ต๋ายก๋องไขว้เป๋นผี ต่างรีบหนีฟั่งฟ้าวไปสู่ด้าวไกลต๋า ส่วนหน่อพุทธาตี้ไว้ขี่จ๊างไล่จอมหลัง มาตันยังต้านต๊าว ต๋นผาบดาวมิถิลา ก็ใค่จ๋ากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราต๊าวผู้บานใจ๋ บาปสังกระหยาบนำหน้านำโยธามาจ๊างมาผ่าม้างเตจริง เอาปืนยิงบ่ขาด ตังมอกนาดปืนไฟ คนเวียงใจ๋น้อยใหญ่แตกตื่นได้ไขว้สะสน โกลาหลเยือกยาวพับไขว้ด้าวปุรี สั่งเอาถือดีมากเต้าปอแก่เฒ่านา นำ ผมหัวดำปอบ่ค้างยังใฝ่อังสาวจี๋เฒ่ากะลี ผีเผตบ่ฮู้เขตวันต๋าย เป๋นเฒ่าดายปางเปล่า จื้อว่าเฒ่าเน่าว่าเฒ่าสามาน เฒ่าลูกหลานบ่เลี้ยง เฒ่าบ่เสียงตัณหา เฒ่าปลาหมาเห่ากิ๋นข้าวเน่าเสียดาย เฒ่าบาปหลายอาธรรมมาดังกาดำตั๋วถอย มักใฝ่ฮอยนางหงส์ มีใจ๋จุงใคร่ได้นางนาฏไท้ญิงราม บาปหลายหลามมืดเศร้า จักลากเข้าสู่อบาย เป๋นตุ๊กข์หลายไหม้เดือดอยู่ บ่เหือดคืนวันแลนา ตี้นั้นต๊าวมิถิลายศอาจฟังโอกาสขี่ญา ต๊าวก็จะตอบถ้อยว่า ดูรายอ้ายถ้อยสามาน ปากมึงห่านแต๊เล่า เยียะผิดบ่าแบบเบ้าเดิมอ่อน มาจ๋าสอนกูเต้า ต๋นผับดาวห่อใจ๋ จ๋ากำใดก็ว่าบาปสัง บ่สุภาพนำนา กูเกิดมาปอเฒ่า บุญบาปเล่านั้นใส่ บ่เกยได้เล็งหัน อันสวรรค์เมืองฟ้า นรกกาบาดาล เป๋นกำขานบอกเล่า สืบแต่เก๊าปิตา ใผพ่องจะไปเกิดเอาก๋ำเนิดเมืองสวรรค์ เหลือผายผันลงสู่ ยังตี้อยู่อบาย สังบ่ผันผายปิ๊กปอก มาเอิ้นบอกไขจ๋า หื้อวงศามวลหมู่ได้พร่ำฮู้สหันใส มึงมาไขด่ายอเป๋นกำปอหานี สังบ่ดีแต๊ใส่โต้ษมีใหญ่นักหลาย แม่นกลัวต๋ายความนา เอานางหนอลามาไว้ แม่นขัดใจ๋กระด้าง จักถูกหอกตั้งข้างบัดเดี่ยวแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าตรงญาณ กันเต้าหันใจ๋บาป กล่าวกำหยาบหานี ก็ว่าไขว่าตี๋ ต้านกล่าวว่าดูราต้านเต้าบาปนา เมียตัณหามากเต้าบ่ลำเปิงเล่าหาตั๋ว ซ้ำผ่อหัว จักฮู้ว่ามีปมอยู่กี่อัน กันเล็งหันแล้วใส่ขวาดฮู้ได้หันใส่ จักเสียใจ๋กลัวโศกเศร้า ย้อนบาปเข้าเบียนขวี ดูราเจ้าปุริยศอาจ จ๋ำอามาตย์โยธา นำมาเสนามาจ๊าง มาผ่าม้างเตจิง หวังเอาญิงยอดซ้อย เป๋นกู้ฮ้อยเตวี เจ้าปุรีน้อยใหญ่ เดือดร้อนไขว่อาณา บาปนำนาล้ำล้น เตี้ยงบ่ป๊นอบาย ยังมาหมายกล่าวจี้ว่าตั๋วเฮานี้กล้าหยาบบ่สุภาพนำนา เป๋นเต้าปราเสียเปล่า อายุเฒ่าใดๆ สังบ่อายไพราช อายอามาตย์เสนา ดูราเต้ามิถิรายศใหญ่ ยังมักใฝ่ใคร่ได้ นางนาฏไท้เตวีแม้นมีดีอวดกล้า จุ่งมาต่อต้ากับเฮา แม้นใจ๋เบาบ่สู้ใคร่ เป๋นคนอยู่ยาวไป จุ่งเร็วไป อย่าจ๊า บอกไพร่ฟ้าโยธา ตังเสนามวลหมู่ อันผาบอยู่ผจญ รีบมาถอยหนปอกเต้า มากุ้มเก๊าเฮารา กั๋นนำนาอวดกล้า เฮาจักฆ่าเป๋นผี เจ้าปุรียศอาจฟังโอกาสขี่ยา ซ้ำโกธาโขดห้าว รีบฟั่งฟ้าวเร็วไว ใส่ตั้งใจ๋เข้าใส่ ถอดดาบไล่ผัดผัน หน่อจันทร์นาบ่จ๊า ใส่จ้างกล้าต่อโจร คนต่อคนรบผาบ ดาบปะต่อดาบปะจมกั๋น พลัดกั๋นฟันนาแต่งฟาด บ่ขยัดเกรงกลัว มีดีกับตั๋วแต๊เล่า ฟันละบ่เข้าหนังเหนียว ต่างจึงเหลียวผาบสู้ บ่ห่อนฮู้ถอยหนี หน่อมุนีมูลใหญ่ ฤทธีใจ๊สามาน เต้าบาปหาญธิราช ฤทธีอาจเหลือคน บ่ฮู้หนป้ายก๊าน บ่สะต้านกลัวต๋าย เตจะได้บ่ผ่อน บ่ฮู้อ่อนก๋ายา หน่อพุทธาน้อยนาฏ ข้านิ่งขวาดในใจ๋ ว่ากั๋นฮบกั๋นไปดังนี้ บ่ฮู้ตี้ก๋านนาแป๊ เฮาควรแก้จ๋าสอน ยังต๋นผู้ถอนห้าวหาญ ได้ขยัดเก๋งกั๋ว หื้อต๋นตั๋วได้ฮู้ ว่าก๋านผาบสู้ผจญ ตุ๊กข์ทารุณหลายหลาก เดือดร้อนหากเปียงกั๋น หน่อจันทร์หนุ่มเนา ก็เอิ้นบอกปี้เจ้าลังคำ รีบหน้านำ อย่าจ๊าเอาธนูกล้ายิงไป หน่อใจ๋กิ๋นกู้ได้ขวาดฮู้สัญญา ก็เอาธนูมาบ่จ๊า ยิงขึ้นฟ้าบัดเดียว ธนูเร็วพลัดผัน ก๋ายเป๋นควันมืดกุ้ม บดบังหุมไปบน ธนูวนไปไขว้ เป๋นแสงใหญ่พะมาบ ไฟวาบวาบต่อต๋า ต้าวมิถิลายศอาจหันไฟมามาบเป๋นสาย ต้าวก็กั๋วต๋ายม้วยม้าง ก็รีบใส่จ๊างถอยหนี ญาต๋าแลมีเมื่อใดดังอั้นตะถา ในกาละยามนั้นเล่า ต้าวบาปเศร้ามิถิลา ได้ไก๋กล้าตกจ๊าง เลยม้วยม้าง วำไหวก็มิหันแลแอะนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายเจื้อเงา ลูกศิษย์เก๊าพระมุนี อันว่าเจ้าปุรีธิราช ยศองอาจมิถิลา นำโยธามวลหมู่ มาผาบสู้ผจญ กับหน่อทศพลยอดซ้อย ใคร่ได้นางนาน้อยเกสี บาปกรรมมีหยาบร้าย มาตบซ้ายตวยตัน ต้าวหอจันทร์นาบ่จ๊า ได้ตกจ๊างกล้าเป๋นผี กรรมบ่ดีสร้างไว้ ปาต้าวไท้ไปเกิดนรกเดือดอบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันนั้นแลนา ตี้นี้จักวันนาจะกล่าวเถิงต้านต้าวสุทัศนะยศใหญ่ กับเจ้าบาปใบ้ไชยราช อันปาอามาตย์โยธา ตังเสนามวลหมู่ อันไหลหลั่งลู่จ๋อมหลัง มาตันยังต้านต้าว ต๋นผาบดาวมิถิลา ผู้มีตัณหาบาปใบ้ ดังกล่าวไว้แต่หนหลัง นี้ใหญ่ยังไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ส่วนว่าเจ้าไชยราชนั้นใส่กั๋นปา ต้าวไท้ป้อต๋น ยกลิปนหนุ่มเฒ่าจอม ต้าวเจ้ามิถิลา เปื้อจักมาผาบสู้กับเจ้ากิ๋นกู้ตะลงญาณ ต้าวภูบาลสุทัศนะยศอาจ กับเจ้าไชยราชบาปใหญ่ มารอดไขว้สนาม หันโยธารามหนุ่มเฒ่า ตังต้าวเจ้ามิถิลามรณามูบมู ย้อนผาบสู้ผจญ หันหน่อทศพลบุญกว้าง ขี่ยังจ๊างตั๋วอาจ เจ้าไชยราชบ่จ๊า ใส่จ๊างกล้าพลัดผัน หมายจักฟันยอดซ้อย หื้อกลาดกล้อยเป๋นผี ญาตาละมีเมื่อใดดังอั้นตะตา ในกาละยามนั้นไส้ แผ่นดินใหญ่อันหนา สังขยา โหดละ 200,000 โยชน์เป๋นประมาณ ก็บันดาลเยียะจ้องหื้อเป๋นป่องรูเหว ไฟเป๋นเปียวทั้งคืน ตั้งแต่ปื้นดินดาน เจ้าบาทหาญไชยราชกำมาปาดตวยตัน ก็เร็วปัน ตกตอดลงสู่รอดอเวจี ตุ๊กข์เครื่องขีบ่เหือด ร้อนไหม้เดือดหนานำ เป๋นดังกำแต่ก่อน เจ้นปู่หม่อนสอนมา ว่ามนุษย์สาน้อยใหญ่ บ่ตวยไต่ต๋ามธรรม บ่มีศีลจ๋ำแปดห้า ย่อมต่ำจ๊าปาวาย ส่วนญิงจายหนุ่มเฒ่า เตียวไต่เต้ากองดี ศีลธรรมมีบ่ขาด บ่ประมาทละสา ย่อมจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งล่าเนรปาน กำโบราณแต่ไท้ควรเจื้อไว้เป๋นตรา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย จุ่มจ๋ำหมายขวาดฮู้ นำไปอู้ลูกหลาน เป ป๋นธรรมตานล้ำเลิศ ปาหื้อเกิดสุขีสวัสดีจืนจ้อย บ่ต่ำก้อยอันใดแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงนางบาปเศร้าภากิญา อันเป๋นมารดาแม่นา เจ้าหน่อล่าโพธิญาณ ส่อเต้าผู้บานยศอาจ เอาเจ้าน้อยนาถพุทธาไปไหลกงกาแม่ใหญ่ ดังกล่าวไว้แต่หนหลัง อัฏฐานะยังไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูรา ภิกขุสงฆ์ต๋นตรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนนางภากิญานั้นไส้ ขี่จ๊างใหญ่ไปศาล หันต๋นผู้บาน เต้าราชยศองอาจมิถิลา มรณาจิตขาด หันเจ้าไชยราชบาปมหาร แผ่นดินดานสลูป ไฟแดงวูบเป๋นเปลว นางรีบเร็วบ่จ๊า หมายจักกำกว่าลูกต๋น ก็ซ้ำตกหนต่ำใต้ ไปหมกไหม้ในอเวจี เป๋นตุ๊กขีหลายหลาก ย้อนบาปหักตวยตานนั้นแลนา ส่วนว่านันทเสนานั้นไส้ ป้อนางนาถไท้ภากิญากระตำสีเนหา ยาแฝดไปกดแขวดต้านเต้า หื้อใจ๋หน้าเววน เอาหน่อทศพลยอดซ้อย กับแมวน้อยขนคำไปหลาย ไปลอยลำน้ำกว้าง บาปกรรมสร้างอันหนา ก็ได้มาตอบซ้าย หื้อตกร้ายหมองขี น้ำต๋ามีอาบหน้า ตุ๊กข์โศกกล้าเมาวิน ตูดเฮือนกิ๋นหลายหลาก ตี๋นมือหักกุดหาย รูดังหมายโวเวา หูต๋าเล่าหนวกบอด บ่ฮู้รอดหันไหน ก็เสียใจ๋ร้องไห้ อยู่จะใจ๊คืนวัน ลางเตื้อก็ไขปันกล่าวถ้อยว่า ดูราคนใหญ่น้อยญิงจาย ใผอย่าหมายกล้าหยาบ กระตำบาปนานา ดังเล่ารานี้เล่า ได้สุยปวาหานี้ ไขว่าตี้สนส่อ สร้างบาปก่อเวรกรรม กรรมตั๋วดำมาจักลาก ได้มาลำบากเคืองขี ดังตกอเวจีต่ำใต้ ยังบ่ได้ตันต๋าย สูตังหลายมวลหมู่ ได้ป้ำฮู้เล็งหัน จุ่งปากั๋นเว้นขาด ยังกำไม้มาตั๋วดำ มีศีลจ๋ำห้าแปด หื้อมันแขวดเตตาน จักกะเจยบานจื้นจ้อย อย่าได้ต่ำก้อยเหมือนข้าเต๊อะเน่อ ว่าอั้นแลนา ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ต๋าลงญาณ อันว่าเตวทัตหาญหยาบจ๊า และนางบาปกล้าจิ๋นจ๋า ใจ๋ปราจ้าถ่อย มักใฝ่ห้อยตังดำ ปองกระตำบาปกล้า หมายจะฆ่าตั๋วเฮา บาปบ่เบาหลายหลาก มาจักลากลงสู่ยังตี้อยู่อเวจี เสวยตุ๊กขีลามตี้ บ่ใจ้จาตินี้บัดเดียว เมื่อเฮาเตียวโลกกว้าง ยังพงสร้างสมปานเตวทัตหาญ บาปใบ้และนางดอยท้าถอยไล่จิ๋นจ๋า ยังโกธาหาวหาด บ่เว้นขาดจองเวร กระตำเปียรนาป๋องข้า หื้อเฮาต่ำจ๊ามองขี กรรมบ่ดีหยาบร้าย ตวยตอบซ้ายมาตาน หื้อตั๋วมันตกตอดไปสู่รอดอบาย เป๋นตุ๊กข์หลายบ่น้อย ดังกล่าวถ้อยไขมานี้แลนา ในกาละนั้นไส้ กันเต้าไท้มิถิลามรณาจิตขาด เจ้าไชยราชมวยมอดไปสู่รอดอเวจี นางกาลีถอยจ๊า คือว่านางบาปกล้าภากิญา บาปอันหนามืดเศร้า จักจ่องเข้าอบาย โยธาหลายอามาตย์แห่งเต้าราชมิถิลา ก็ปากั๋นมามวลหมู่ พร้อมอยู่หน้าหลายหลาม เต๋มสนามใหญ่กว้าง ต่างมากล่าวอ้างปึกษา ปุโรหิตาผู้เฒ่า ผู้เป๋นเก๊าเป๋นประธาน ก็ไขขานกะโอกาสว่า ดูราอามาตย์ตังหลาย เสนานายมวลหมู่ พร้อมนะอยู่หนามหนา บัดนี้นา ต้านต๊าวต๋นผาบดาวปุรี ก็ได้หนีม้วยม้าง ละเมืองกว้างห่อใจ๋ เฮาว่าควรไปอย่าจ๊า หาเจ้าฟ้าพุทธา อาราธนาหน่อเน่ามา เป๋นเจ้าห่อใจ๋ หื้อไพร่ไตใหญ่น้อยได้จื่นจ้อยเจยบาน ปุโรหิตาจ๋ารย์อามาตย์กล่าวเสี้ยงขาดสุดกำ โยธานำมวลหมู่อันฟังอยู่หลายหลาม ยกมือต๋ามขึ้นซ้อง เขาโห่ร้องเนืองนัน กล่าวพร้อมกั๋นว่า ดี ดี ก็มีหั้นแลแน่นา ตี้นั้นปุโรหิตาจ๋ารย์ผู้ใหญ่อันใส่ไว้ตางต๋า ก็เอาบุปผาดอกไม้ตุ๊กแต่งไว้เหนือขันนำมาปานบ่จ๊า ถวายหน่อหล้าบุญมี ไขว่าตี้กล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าข้าแด่เจ้าตะลงญาณบุญมาก ฤทธีหากมีหลาย ผู้ข้าหมายไปฮู้ มาผาบสู้ผจญ ยกรีโปนมากเต้า รบกับเจ้าบุญหนา ย้อนพญามืดบอด บ่แจ้งรอดหันใส ย้อนต๊าวห่อใจ๋นั้นไส้ ขับจ๋ำไล่เขขา ขนาบมารบผาบ เอาหอกดาบแตงฟัน ต๋นห่อจันทร์เจ้าจ๊าง ก็ม้วยม้างวำวาย ผู้ข้าตังหลายมวลหมู่ พร้อมนะอยู่หนานำ มาขอสุมาตำมาโงดโต้ษ ได้ผายโผดจูหนุน ขอเปิ้งบุญหน่อเน่า ปกห่มเกล้าบังภัย โยธาในอามาตย์ ประจานราชหญิงจาย เมียหลวงหลายหนุ่มเฒ่า มาขอเจ้าบุญเรืองไปเสวยเมืองใหญ่กว้าง นามกล่าวอ้างมีธีรา ขอเมตต๋าใฝ่ห้อย ดังกล่าวถ้อยไขกำ ฮับเอาขันนาคำดอกไม้ เป๋นต๊าวไท้ปุรี ดังไม้ดีร่มกว้าง นกอยู่สร้างหลวงหลาย หื้อได้หายร้อนไหม้ สุขบานไขว้จุคนคนแด่เต๊อะ ตังสุตวาในกาละนั้นไส้ พระตี้ไหว้ตะลงธรรมได้ยินกำโอกาสแห่งอามาตย์ตังต๋า ก็ไขขีญากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าดูราโยธาหารเหย มวลหมู่มากะอู้ไขปาน จักยกห่อจันทร์หน้ากว้างใหญ่ พร้อมเสี้ยงไขว้เวียงใจ๋ ตังปายในและปายนอก เฮาขอบอกไขจ๋าว่าเฮานี้นา แต่ไท้บ่ใค่ได้อันใด บ่มีใจ๋ถอยจ๊า ย้อนกั๋วบาปกล้าต่อต๋าม อันต๋นองค์คำต้านต๊าว ผาบแผ่นดาวเมืองสู เขามาจู้ต่อต้า จ๋ำโยธากล้าผจญ ขี่จ๊างจนฟันดาบ มารบมาผาบกับเฮา บาปบ่เบาได้สร้าง เลยม้วยม้างดับขัน สูก็หันแลฮู้ อยู่จุผู้หญิงจาย บาปตังหลายใผก่อ ย่อมปันป้อตั๋วต๋น ไปกู้หนบ่ขาด ได้ไม้หมาดเคืองขี เป๋นดังเจ้าปุรีนั้นไส้ จุงจ๋ำไว้เป๋นตรา ส่วนผู้ใดนา ใหญ่น้อยมักใฝ่ห้อยตางดี บุญบ่หนีกล้าพราก บ่ไปจากตั๋วต๋น บ่มีอับจ๋นต่ำก้อย มีแต่จื้นจ้อยเจยบานนะ ดังกำโบราณกล่าวอ้างว่า บุญได้สร้างหันใส ตกน้ำก็บ่ไหลว่าไว้ ตกไฟก็บ่ไหม้หายสูญ บุญย่อมหนุน จ้วยก้ำหื้อล่วงล้ำมาอันตราย ยามเมื่อตาย ว่ำหน้า บ่ตกต่ำจ๊า เครื่องขีได้สัสดี จื้นจ้อย ย้อนบุญจ่องฮ้อย นำไปโบราณไขแต่ไท้ จุ่งจ๋ำไว้เป๋นหมาย ต้านตังหลาย หนุ่มเฒ่าอามาตย์เก๊า ต่างต๋า ตังโยธามวลหมู่ เข้ามาสู่หลายหลาม จากำงาม บอกกล่าวหื้อเฮาเป๋นเต๊า มีธีราเฮาบ่หนา ฮับได้เป๋นเต๊าไท้ เมืองสู คะเนงดูถี่จั้น กึ๊ดสดดั้นต๋ามราย ว่าจุ่มสายไหน เต๊าเจ้าโคตรเจื้อเหง้าปุรี เป๋นคนดีเจื้อจ้าด บ่ประมาทศีลธรรม บ่ใจ๋ดำสั่วกล้า บ่ค่ำค่าเขขา เจ้าประจาใหญ่น้อย หื้อได้ต๋ามก้อยเครื่องขี ก็ลางว่ามีอยู่พ่อง ก๋านกึ๊ดป่องหันตัน จุ่งปากั๋นขึ้นสู่ ยังตี้อยู่เวียงใจ๋ รีบเร็วไว อย่าจ๊าหาเจ้าฟ้าปุรี หน่อมุนีน้อยนาฏ ได้โอกาสปันหมาย โยธาหลายหนุ่มเฒ่า ฟังหน่อเน่าไขปัน ก็ปากั๋น กราบไหว้เจ้าหน่อไท้บุญนา จะอำลาขึ้นสู่ยังตี้อยู่เมืองมิถิลา เปื้อจักหาเต๊าเจ้ามาเป๋นเก๊าปุรี ดังกล่าว ดังหน่อมุนียอดซ้อยได้กล่าวถ้อยไขปัน ก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณาวิเศษ จะฮ้องเหตุ จุมปุราช พญาแมวขนคำ ผูกถ้วน 16 ก็จบลุงเพียงเต้าอี้ เต้านี้ก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล เจ้าเหย จบแล้วบ่ เสียงเกือบบ่พูด เออ จบแล้ว อ้าว ปันปอนเหีย เอาปอน ใผจะปรารถนาไปตี้ไหนอย่างใด ก็ปรารถนาเอาคนเดียว คือแล้วแต่กรรมกรรมปรารถนาของใผมัน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ธูปะ ปุปผะทานัง รัสสะ ธัมมะเตสะนา ตานัง แมวขนคำ ผูกตี้ 16 ตานัง นิพพานัง ปะระมัง สุขัง ดีแล อาจจะในวันนี้ก็หากเป๋นวันดี เถิงแม้นว่าเป๋นวันบ่ดี ตุ๊ลุงก็ว่าเป๋นวันดี ทิฐิอันวิเศษ เหตุว่า หมายมีมูลศรัทธาต้านตังหลาย ตี้เปิดเครื่องฮับฟัง ทางสถานีวิทยุ อยู่ในขณะนี้ได้ฟังเทศน์ฟังธรรมเรื่องแมวขนคำ ผูกตี้ 16 ก็จบลงไปแล้ว แม่นว่ากำมักกำปรารถนาแห่งต้านตังหลาย มีด้วยประก๋านฉันใดดังอั้นก็ดี สมิชฌันตุ จุปันอุดมสมสระวุฒิ ดังกำมักกำปรารถนา จื้อเยี่ยงจุประก๋านนั้นจุกจักมี กุศลบุญนี้จักผายแผ่วสะแก่มเหสีขาเตวบุตรเตวดาเจ้าตังหลาย อันหมายมีรุกขเตวดา ปัพพตาเตวดา อากาสเตวดา โสกามาวจรเตวดา อินทาพรหมยมราช นางนาฏไท้ธรณี สรีกุตอามาตย์ และนายหนังสือ 32 ต๋น ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน ก็จุ่งได้มาภัตตา มาอนุโมทนา มาฮับเอาซึ่งส่วนบุญกุศล แห่งต้านตังหลายในตี้คากาละบัดนี้ บ่เต้าแต่นั้น ต้านตังหลายจักเผยแผ่ใยบุญ อุทิศส่วนกุศลอย่างนี้ ผายแผ่ไปรอดแก่ญาติปี้น้องตี้ได้ล้มหายต๋ายจากไปสู่โลกไปหน้า แม่นว่าจิตใจ๋เขาตังหลายเหล่านั้น ได้วางอารมณ์อาลัยจิตใจ๋ไปบ่จ้าง หลอนว่าไปตกห้องวังจตุรอบายตังสี่ ต๋ายเป๋นผีเป๋นเปรต ตุ๊กขเวทเวทนาอยู่ในฐานะตี้ใด ตี้นึ่งตี้ใก้ตี้ไก๋ ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ดังอั้นก็ดี ก็ขอหื้อหน้าบุญราศีอย่างนี้ จุ่งไปจุไปจอดไปรอดไปเถิง เถิงยังดวงวิญญาณแห่งเขาเหล่านั้น ไปรอดเมื่อเจ๊าขอเป๋นข้าวงาย ไปรอดเมื่อขวายขอเป๋นแผ่นเสื้อแผ่นผ้า ไปรอดเมื่อลาขอกายเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน หื้อกุศลบุญตานนี้จุ่งไปอุ้มปกยกย้าย คลายจากตี้ตุ๊กข์หื้อได้เถิงสุขตี้ดี หลอนว่าได้เถิงตี้ดีแล้วก็จงไปเติมสรีสัมปติ หื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูน ตกปังไปรุนก็จงกลับมาสังภิกปักรักษา อำนวยอวยพรหื้อแก่ญาติปี้น้องลูกหลานแห่งตน อันอยู่ในแห่งห้องเมืองคน นี่หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโจคมีลาภ ผ่าแป๊ข้าศึกศัตรู หมู่ปัจจามิตร คิดสิ่งใด ในตางตี้ถูกตี้ชอบประกอบด้วยธรรม ก็ขอพลันสำเร็จดังมโนรสนั้นจุ่งจักมี นั้นจุ่งจักมีแต๊งแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง สาธุ อ้าว ก็ได้ปั๋นปอนหื้อไปแล้ว หื้อได้อยู่ดีมีสุขตวย แล้วก็ขออำนวยอวยพรหื้อทุกคนทุกท่านตี้เป๋นเอฟซี ทุกคนทุกท่าน หรือบ่เป๋นเอฟซีก็ต๋าม ตี้ได้ยินได้ฟังอยู่ในขณะนี้ บ่ว่าอยู่ไก๋อยู่ใก้ ในวาระดิถีขึ้นปี๋ใหม่ พ.ศ. ใหม่ พุทธศักราช 2568 ก็ขอหื้อทุกคนทุกท่าน อยู่จุ่มเนื้อเย็นใจ๋ ปราศจากทุกข์โศกโรคภัยไข้เจ็บ บ่ว่าเจ็บหัวปวดต๊อง เจ็บเก๊าเมาหัว เป๋นโรคอะหยังอันใดก็ดี เป๋นโรคความดันเบาหวาน เป๋นโรคหัวใจ๋ ก็ขอหื้อมันห่อมมันหายไปกับปี๋ตี้แล้ว ปี๋ใหม่ แก้ว พ.ศ. ใหม่เข้ามา ก็ขอหื้อทุกคนทุกท่าน อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บเบียดเบียนนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโจคลาภวาสนาบารมี มีคุณงามความดี อยู่กับตั๋วตลอดไป ทุกคนทุกท่านด้วยเทอญ อ้าว ต่อไปจะได้ประกาศอนุโมทนาเหียก่อน ใผไปฟั่งโทรเข้ามาเตื้อ บ่ได้ป่อยโอกาสเตื้อ อดไว้ เกียมตั๋วไว้ จะได้ประกาศอนุโมทนา เมื่อวันตี้ 8 มกราคม 2568 ตี้ผ่านมา ป้อหมออินทร์แม่จงดี เอฟซีตุ๊ลุงประจ๋ำ จากอำเภอฝาง เปิ้นไปแอ่วหาลูกหาหลานเปิ้นตี้เจียงใหม่ตี้หยัง ไปฟั่งโทรมาเตื้อ บ่ฮับเตื้อนะ เปิ้นได้อัน เปิ้นได้อันหยังก่อ เปิ้นได้มาแวะหา เออ บ่ใจ้ เปิ้นไปอัน เอาดอก ตี้อันหยังก่อ ตลาดคำเที่ยง เจียงใหม่เนาะ ตลาดคำเที่ยง เจียงใหม่ เปิ้นขายดอกไม้กั๋นเนาะ เฮาก็เกยไปอยู่นะ ไปซื้อดอกไม้ ไปซื้อหยังตี้หั้นแต่ก่อน พอดีแม่จงดี ป้อหมออินทร์เปิ้นก็ไปซื้อดอกซื้อหยังเอียกะ ดอกคำพูจู ตี้กำเมืองเฮาว่าเนาะ ถ้าเป๋นกำตี้เฮาอู้กั๋นทั่วไปก็ดอกดาวเรืองนี่กั๋นเนาะ สีเหลืองงามเนี่ยเนาะ เปิ้นซื้อมาเอามาถวาย พอดีก็ไปปะใส่เอฟซีของตุ๊ลุงว่าอย่างนั้น ตี้สวนนั่นนะ โอ้ย ไปฟั่งโทรมาเตื้อ มันเป๋นหยัง ไปฟั่งโทรมาเตื้อ เปิ้นยังเปิดโอกาสเตื้อ เปิ้นก็ว่าจะใด เปิ้นก็เลยถามว่าซื้อดอกนี้ไปตี้ไหน จะไปหื้อตุ๊ลุงเนี่ย วัดห้างต่ำ เออ ตุ๊ลุงวัดห้างต่ำก้าอี้ลอ เจ้าก็เป๋นเอฟซีเปิ้นโล ฟังตางสถานีวิทยุเปิ้น ทุกวันพฤหัส ว่าอย่างนั้น เออ เนาะ อันนี้ก็อัน คุณโยมวนิดา เนาะ นพบุรี บ้านเลขตี้ 90/1 หมู่ 3 ซอยอุดมสุข ถนนจามเทวี ตำบลในเมือง จังหวัดลำปูน ได้ถวายต้นไม้ ฝากคุณแม่จงดีมาเนาะ อาตมาได้ฮับเรียบร้อยแล้วเน่อ อนุโมทนาสาธุเน่อ ตี้แม่ได้บริจาคต้นไม้มา ก็จะได้เอามาประดับประดาพระเจ้าตันใจ๋ มาหยังปลูกแวดหั้นน่ะ ก็หื้อได้บุญได้กุศลไปตลอดเนาะ อันนี้สาธุอนุโมทนาเนาะแม่เนาะ แล้วขอสาธุอนุโมทนาจากแม่ศรีกุย ทะวงศ์ บ้านเมือง บ้านเวียงมนอ่ะ บ้านเวียงมน บริจาคค่าไฟฟ้าอี้ลอ มา อันนี้ก็ได้ฮับไว้เรียบร้อยเนาะ อนุโมทนาสาธุเน่อแม่เน่อ หื้อแม่ได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปเนาะแม่เนาะ แล้วก็ขออนุโมทนาทุกๆ ท่านตวย ตี้ได้ฮับฟังรายก๋านประทีปธรรมวันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทางสถานีวิทยุดอยหมอกเรดิโอ ซึ่งเป๋นของคณะทีมงานของคุณโยมดารุณีนะ และก็ขอขอบใจ๋อนุโมทนาสถานีวิทยุต่างๆ ในเครือข่าย คลื่นสีขาวเปื้อจาวประชา นี่เนาะ ทุกอำเภอทุกจังหวัดตี้ได้ถ่ายทอดสัญญาณเนาะ ไปหื้อแก่ญาติโยมตังหลาย ได้ฮับฟังได้ยินได้หยังกั๋น โอ้ เป๋นบุญเป๋นกุศล ก็ขอหื้อทุกท่านนั้น ได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บเหมือนกั๋นทุกผู้ทุกคน หื้อได้อยู่ดี มีอายุมั่นขวัญยืน มีโชคลาภวาสนาเนาะ บารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปก็แล้วกั๋น อ้าว ต่อไป ก็มีหยัง อ๋อ มีอยู่ ก็คือจะได้ประกาศอนุโมทนาหน้อยนึ่ง ขออนุญาต ตี้ตุ๊ลุงจะจัดงานวันเด็กวันอาทิตย์ตี้ 12 มกราคมเนี่ย ก็คือบ่กี่วันเนี่ยไอ้เตื้อเนาะ ก็ได้ประกาศไปนะ ก็บ่ใจ้ได้เรี่ยไรอะหยัง เพียงแต่ประกาศหื้อญาติโยมตังหลายได้ฮับทราบฮับฮู้ พอดีก็มีญาติโยมมาฮับเป๋นเจ้าภาพนั่นนี่ ก็มากปวงหลวงหลาย ก็จะขออนุญาตประกาศอนุโมทนาเหียสักน้อย บ่นักบ่หลาย บ่มากบ่นัก คือเรื่องรถจักรยานมีอยู่ 17 คัน บ่าเดี่ยวนี้เพิ่มมานะ คันตี้ 1 ก็ตุ๊ลุง คันตี้ 2 ก็ป้อหมออินทร์ แม่จงดี เชื้อกันทา แล้วก็นายธนากร เชื้อกันทาเนาะ คันตี้ 3 เรืออากาศเอกหญิง พนวดี อาจหาญ คันตี้ 4 ป้อครูโสภณ วงศ์รักษาศิลป์ คันตี้ 5 แม่เสงี่ยม ปทุมไทย คันตี้ 6 แม่ชีอภิญญา วินทชัย คันตี้ 7 ครูศักดิ์สิทธิ์ สุวรรณศรี คันตี้ 8 หมอบุญศรี ดีมี คันตี้ 9 แม่ธรรม กองปิ่นตา คันตี้ 10 แม่แก้ว กองปิ่นตา คันตี้ 11 ครูอ้อยทิพย์ ลินคำแดง อันนี้ก็อุทิศส่วนบุญกุศลไปหื้อแก่ป้อตันแม่คำเนาะ ปิ่นคำเมือง แล้วก็หมอบุญศรี ดีมีนี่ก็จะอุทิศส่วนกุศลไปหื้อแก่แม่ หื้อแก่แม่ของต๋น คันตี้ 12 ป้อกำนันวีรพงษ์ วิชาคำ คันตี้ 13 ป้อสราวุธ พลมนตรี คันตี้ 14 แม่พรพันธ์ พลมนตรี คันตี้ 15 นายกิติพงษ์ พลมนตรี คันตี้ 16 แม่ยอด บุญมาวัน คันตี้ 17 นี่เป๋นของรัชนีกร เป๋นของคุณประภาส รัชนีกรเพ็ญ อันนี้เปิ้นบริจาคเป๋นรถมาเนาะ เปิ้นบ่ได้บริจาคเป๋นเงินมา เป๋นรถมา อันนี้ก็สาธุอนุโมทนาเนอะ ทุกคนทุกท่าน วันนั้นก็ขอหื้อท่านมามอบหื้อแก่เด็กบนเวที แต่ว่าถ้าบ่สามารถมาได้ก็หื้อตั๋วแทนมาก็ได้ แต่ถ้าบ่มีตั๋วแทนก็บ่เป๋นหยัง ตังตุ๊ลุงก็จะหาหื้อ เนาะ บ่ยาก แต่ว่าหื้อต้าน ถ้าบ่มีโอกาสอะหยัง บ่มีธุระปะปังหยังก็เชิญมาเนาะ เฮาจะเริ่มตั้งแต่ 8 โมงเกิ่ง 8 โมงอย่างเนี้ยไป จะเอาเกิ่งวันเต้านั้นนะ เลี้ยงอาหารก๋างวันเสร็จก็เลิก ทีนี้ก็มีญาติโยมตี้บริจาคเป๋นก้าอาหารก๋างวันเนาะ เฮาก็มีงบนะ คืองบป้อแม่ปี้น้องเนี่ย ศรัทธาญาติโยมวงศานี่แหละ ก็ได้ฮับจากนางดวงเดือน บ้านริมราว จังหวัดเชียงรายมา 200 บาท ฮับน้ำดื่มจากนายยศพล นางบุญญาพร ทิยัน น้ำ 20 แพ็คเนาะ ฮับจากแม่นา คำแปง น้ำสองแพ็ค ฮับน้ำดื่มจากนางสุวรรณา ทิยัน 10 แพ็คเนาะ ฮับน้ำดื่มจากนางชอบ อินทวงศ์ 10 แพ็ค ฮับน้ำดื่มจากนางสาวบัวจันทร์ ใจอ้าย หกแพ็ค ฮับจากนางคำปัน พรหมเสน น้ำห้าแพ็ค ฮับน้ำดื่มจากป้อดี แสนเตจะ สี่แพ็ค ฮับจากป้อเล็ก ทิยัน อันนี้ก้าอาหารก๋างวันนี่เนาะ 200 บาท ฮับจากนางประพันธ์ ใจอ้าย 200 บาท ฮับจากแม่คำมูล จันทร์ฟู 200 บาท ฮับจากนางสุนี อนันทสิงห์ 100 บาท ฮับจากเพิ่มศรี อนันทสิงห์ 200 บาท เรือตรีจอมทัพอีกอะ รอดชะเอม 100 บาท เรือตรี คณะ อะหยังนี่ คณะชนน รอดชะเอมนะ ถ้าอ่านผิดอภัยเนาะ 100 บาท นางพัชรี รอดชะเอม 100 บาท นายสุพัฒน์ รอดชะเอม 100 บาท แม่บัวผัน เรืองนุ่ม อันนี้อยู่กรุงเทพฯ ปู้นเนาะ 200 บาท นางสาววรรณา กฎจันทร์ บริจาคสีระบาย 18 กล่อง นางชมชนก อึ้งสามภพ 100 บาท นายยศพล นางบุญญาพร ทิยัน 500 บาท ป้ออ้าย เด็กชายสุภากร กองใจ นี่ก็ 400 บาท แม่จม แก้วริน 100 บาท แม่มูล บุญ 100 บาท ป้อสราวุธ แม่พรพันธ์ พลมนตรี 1,100 บาท แม่ยอด บุญมาวัน 100 บาท นางสาวแสงเดือน บุญมาวัน ตุ๊กตาห้าตั๋ว นางสาวรัตดา บุญมาวัน 200 บาท เด็กหญิงอภิญญา สุขดี 100 บาท ป้อหลวงอินคำ แสนพุทธ ข้าวกล่อง 100 กล่องนะ 100 กล่อง ครูนิษฐา กวางประเสริฐ ขนมสี่แพ็ค ของเล่นหนึ่งแผง ครูพิมพ์พลอย หงส์ทอง 300 บาท ป้อแก้วแม่นวล วงแก้ว ขนมสองแพ็ค แม่นวล อินทวงศ์ ขนม 16 ถุง นางสาวกมลวรรณ นายณัฐพล มณีวรรณ 200 บาท สาธุอนุโมทนาทุกคนทุกท่านเน้อ ตี้ได้มาจ้วยเหลือ ท่านผู้ใดจะบริจาคก็วันพูก มาบริจาคได้เรื่อยๆ จ๋นเถิงวันงานปู้นน่ะนะ ตุ๊ลุงบ่มีงบ เฮาเป๋นงบจ้วยกั๋น เอาใจ๋ละอ่อน ลูกหลานบ้านเฮา หื้อเขาได้สนุกสนาน ได้กิ๋นขนม ได้อย่างต่างๆ เนาะ เอาละ ต่อไป คงจะเปิดโอกาสหื้อแก่ญาติโยมตังหลาย ได้รายงานผลก๋านฮับฟังเข้ามา ต๋อนนี้โทรมาได้เลย ตุ๊ลุงก็จะรอฮับ ผลก๋านฮับฟังเป๋นจาใด ก็โทรมาได้ เปื้อมาแจ้งข่าวรายก๋านต่างๆ ใผตี้โทรมาตะกี้สองราย โทรมาแถมใหม่ โทรมาแถมใหม่ หายแซบก่ะ มีใผโทรก่ะ หลับนอนกั๋นหมดแล้วก่ะ หนาว อ้าว ถ้าคนใหม่บ่มีโทร คนเก่าก็โทรเข้ามา ใผเป๋นเอฟซีพ่อง ฮับฟังอยู่ อยู่ใก้อยู่ไก๋ อยู่ตี้ไหนตี้ใด โทรส่งข่าวเอาแหน่เนาะ เข้ามา ว่าผลก๋านฮับฟังเป๋นจาใดเนี่ย เปื้อมาแจ้งข่าวรายก๋าน สายแรกมาแล้วอีก เอา สายแรกมาแล้ว เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่ เออ ฮับฟังอยู่เนาะ เจ้า แม่หยังก่อ จ๋ำจื้อบ่ได้นี่ แม่เรือน แสนต๋อ วังเหนือเจ้า อ๋อ แม่เรือน แสนต๋อ วังเหนือ เป๋นสายแรกเนาะแม่เนาะ เจ้า เออ ฮับฟังเป๋นจาใด ชัดเจนดีเนาะแม่เนาะ เจ้า เออ อายุ วัณโณ สุขัง พลัง เจ้า เนาะ มาหื้อกำลังใจ๋เนาะ เออ อยู่ดีมีสุขแม่ อยู่ดีมีสุข เจ้า สุขสันต์วันปี๋ใหม่ เออ อ้าว สายต่อไป อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน เออ เจ้า อ้าว สายต่อไป เข้ามาได้เลย ได้เลย เนาะ สาธุ สาธุ เจริญปอน กราบนมัสการต้านเจ้า เออ ว่าได้ แม่อยู่ไหน อันนี้ตุ๊ลุงอันหั้นต๋ามแม่นก่อ เออ แม่นแล้ว บ่ผิด ว่าจะได อัน ปูฟังชัดดีวันนี้นะ บ่เหมือนวันนั้น เออ วันนั้นคือขาดหายๆ เนาะ วันนี้ใสแจ๋วแต๊ ฟังบ่ใค่ฮู้เรื่องวันนี้ อัน สะดวกดีเนาะ เออ ชัดเจนดีแต๊ ชัดเจนดีเจ้า เออ ดีละ แม่อยู่ไหน แม่อยู่เมืองสองเจ้า เมืองสอง อำเภอ เจ้า อำเภอสองอะ เมืองสอง อำเภอสอง จังหวัดแป้เจ้า เออ จังหวัดแป้เนาะแม่เนาะ เจ้า ดีละแม่ เออ สวัสดีปี๋ใหม่เน่อแม่เน่อ เจ้า เออ อยู่ดีมีสุข เจ้า เออ อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ เจ้า สายต่อไปเนาะ แบ่งกั๋น ไปตี้ไหนไก๋ๆ โทรมาเลย เจ้า เออ มาอู้มาเอยกั๋นเหียพ่อง เตื้อมันง่อม จะอู้กับใผ ก็มาอู้กับตุ๊ลุงได้เลย สบายสบาย เอ้า ป๋งกั๋นเน่อแม่เน่อ ออกก่อน ก่อนคนอื่นมันเข้ามาบ่ได้ เออ แม่กดก่อน เอ้า ว่าไง ว่าไง แม่ ใผ ฮะ คนเก่าแล้วก้า เอาแม่กดออกก่อนเน่อ แม่เมืองสอง กดออกก่อน ป๋งก่อน อันเปิ้นเข้ามาบ่ได้แม่ นั่นแหละ ตุ๊ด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 อะ แม่บ่วง บ่ป๋ง บ่วางอะเนาะ เอาป๋งก่อนเน่อ เอา ว่าจะได อันนี้อะหยังนี่ สายตี้ใดนี่ ตั๋วแจ้งเตือน แล้วนึ่งตั๋วแจ้งตอบ เอ้า ใผกดอย่างใด ใผเข้ามาบ่ได้ เข้ามาได้แล้วหรือยังเนี่ย 4142 อ้าว เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ สวัสดีปี๋ใหม่ตวยเจ้า เออ เช่นเดียวกั๋น ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรง แข็งแรงนะ เออ เช่นเดียวกั๋น อันนี้แม่ศรีกุล ตันธุระนะ บ้านหนองล่อง ลำปางนะ โอ้ ลำปางปู้นเนาะ ไก๋เนาะ เจ้า เจ้า เออ อำเภอเมียงน่ะ อำเภอเมียงน่ะเจ้า ไม่เหียนี่นะ ชัดเจนดีเจ้า เออ ดีละแม่ศรีกุล สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่เช่นกั๋น อยู่ดีมีสุขเน่อ เจ้า อายุ วัณโณ สุขัง พลัง เจ้า สายต่อไป เจ้า สายต่อไปเข้ามาเลย ใค่หัวไว้นะดี อายุจะได้ยืน อ้าว เจริญปอน สวัสดีเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งละปูนเน่อ เออ บ้านโฮ่งละปูน ฟังตุ๊ลุงอยู่ ชัดเจนดี 98.75 เจ้า อ๋อ 98.75 เนาะ ห้วยตองสักเนาะ เจ้า เออ ดีละแม่ ฟังแมวขุนคำชัดเจนดี ฟังตุ๊ลุง เออ ได้หาตุ๊ลุงแล้วเน่อ ปฏิทินอยู่ตรงหูนี่ เออ หูติ่งนี่ เออ แต่เลขตี้เต้าใด เลขตี้เต้าใดน่ะ เออ ตี้ใหม่ๆ แล้ว จ๋ำขนาดนั้นขอเลขตี้เลย เออ ปฏิทินใหม่นี่เพิ่ม ลูกนะ ฮะ 15 เจ้า เดี๋ยวนี้ก็ 18 อันบ่ใจ้ เออ เออ ได้ยิน 8 ก็ได้นึกถึงภาพแล้ว 19 19 19 กะ เออ เปิดไฟโฟมเหมือนกันแจ้งดิ เออ นั่นกะ 19 กะ หนนี้มันมี 37 ก่อนลูก เออ มี 37 แจ้ง 37 ต๋น ก็มีนี่หมดเลยฮะ มีหั้นหมดอะ เออ 19 เลยกะ 19 ป้าจันวันหน้าก็ได้ หัวหน้าได้พอเปิ้นเนี่ย เออ พอเถอะ เออ เอา อายุวัณโณ อายุวัณโณ สุขังพลัง เจ้า สาธุเจ้า ชัดเจนเจ้า อยู่ดีมีสุข สายต่อไป สายต่อมา เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง สวัสดีปี๋ใหม่นะครับ อ้าว เช่นเดียวกั๋น ป้ออ้ายเนาะ เออ ป้อบุญธรรม ป้อบุญธรรม เสียงมันเหมือนกั๋นเว้ย เสียงเหมือนกั๋นขนาดนั้น เออ นั่นน่ะก่ะ ป้อบุญธรรม สังคำฟั่น ไอ้เนาะ ครับ โป่งหนองเวียงป่าเป้าครับ โป่งหนองเวียงป่าเป้า สวัสดีปี๋ใหม่ ครับผม ไหว้สาครับ อยู่ดีมีสุขเน่อ ป้ออยู่ดีมีสุข ตึงแม่ตวย อ้าว สายต่อไป เจริญปอน ไหว้สาหลวงป้อเจ้า สวัสดีปี๋ใหม่เลยเจ้า สวัสดีปี๋ใหม่ อันนี้อำเภอแจ้ซ้อนนี่ เจ้า แม่สลาดแจ้ซ้อนเจ้า แม่สลาด เจ้า ฟังชัดเจนดีก่อ เจ้า ฟังชัดเจนดีเจ้า เออ บ่เหมือนวันนั้นเนาะ เจ้า โอ้ ฟังต๋อนจบอะ เออ แต่ เจ้า นั่งไหว้ต๋อนจบอะเจ้า แต่ เอาปอนหมดแล้วไอ้เจ้าเนาะ เจ้า เออ ดีละ ดีละ อายุวัณโณสุขังพลัง อยู่ดีมีสุขเนาะ เจ้า สาธุเจ้า หลวงป้อก็อยู่ดีมีสุขเหมือนกั๋นเน่อ อายุมั่นยืนยาวเน่อ เออ ได้ ได้ เจ้า สาธุเจ้า สายต่อไป อ้าว เอาแบ่งกั๋นเนาะ อ่ะ ตี้ไก๋ๆ มีก่อ ตะกี้จังหวัดแป้โทรมา จะแป้ทุกหน้า เจริญปอน ไหว้สาครับหลวงพ่อ เจริญปอน จากไหนจ๊ะ ติดต๋ามรับฟังอยู่เด้อครับเน่อ ป้อหนานประเสริฐ บ้านนาแดงนาน้อย จังหวัดน่านครับ อ๋อ จังหวัดน่านเนาะ ครับ ติดต๋ามรับฟังอยู่ครับ เออ ดีละป้อหนาน ต๋าม FM วิดีโออันวัด บ้านทุ่งมงคลนาน้อยนี่ครับนะ อ๋อ ยังชัดเจนเด้อครับ เสียงชัดเจนดีเนาะ เปิ้นถ่ายทอดไปเนาะป้อเนาะ ครับ นำเดิน อรุณีนะครับ เออ เออ สาธุ สาธุ สวัสดีปี๋ใหม่ ก๋ำลังใจ๋หื้อหลวงพ่อนะครับ อยู่ดีมีสุขเน่อป้อเน่อ ลูกหลานเด้อครับ อันนี้ก็จัง อันนี้จัง สุขภาพดีๆ นะครับ อันนี้จากจังหวัดน่านเนาะ สาธุ สาธุ สาธุครับ สาธุ เอาสายต่อไป ยังมีเวลาอยู่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร เตี้ย บ้านโฮ่งละปูนเน่อ FC เก่าเน่อ ก็เข้าโทรเหมือนกั๋นนะเจ้า เออ เออ ได้ฟังธรรมโตยโท ได้ปอน ปอนยาวไปเลยนะเจ้า เออ ได้เต็มอกเต็มใจ๋แล้วเนาะ อิ่มอกอิ่มใจ๋ เต็มอกเต็มใจ๋เน่อเจ้าเน่อ เออ ดีละแม่สุแก้ว เจ้า เออ ขอแม่สุแก้วอยู่ดีมีสุข สวัสดีปี๋ใหม่โตยเน่อ ขอสุขภาพตุ๊ลุงสมบูรณ์แข็งแรงเน่อเจ้าเน่อ เออ ดี ดีแล้ว เจ้า หัน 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 ปุ๊ดตุ๊ลุงแล้วเน่อ เบอร์ 19 หั้นนะเจ้า เออ บ่หันตั๋วจริงก็หันแต่ฮูปภาพเอาเนาะ ยังบ่ได้หันฮูปภาพไว้ ตึงเมื่อเจ๊าเมื่อแลงโตยเน่อ เลยนะเจ้าเน่อ เออ สาธุ สาธุ เจ้า กราบไหว้สาตุ๊ลุงเจ้า สาธุ สาธุ สาธุเน่อเจ้าเน่อ สวัสดีปี๋ใหม่ อยู่ดีสบาย เจ้า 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 เอา สายต่อมา มาเรื่อยๆ แล้วเนาะ อ่ะ เจริญปอน ครับ ครับ นมัสการครับตุ๊ลุง เออ อันนี้นี่ไทย ตะกี้ป้อบุญธรรมเนี่ย เออ อันนี้ป้ออ้ายแต๊ ครับ ถ้ามันจังกั้งอ่ะ เรียกเหมือนกันนะครับ เออ คล้ายๆ เนาะ ครับ ครับ ชัดเจนดีนะครับตุ๊ลุง ชัดเจนดีเนาะ ครับ เออ ตะกี้นิทานเรื่องหยังครับ แมวขนคำ นิทานนะครับ ฮะ นิทานตะกี้ตี้ตุ๊ลุงเล่าตะกี้ อ๋อ ก็นิทาน เออ นะ เรื่องนั้น ลิงหางด้วนมันฮักลูกมัน นี่ครับ เออ นั่นนะครับ ป้อกับแม่ก็ต้องฮักลูกนะครับเนาะ เออ บางคน เฒ่าเหมือนกันครับ เฒ่าก็ตึงอยากจะเฒ่าเหมือนกันนะครับ เออ นั่นกะ ครับ ผมฟังเก้าอัน 103 นะครับเนี่ย เออ ได้หมดครับ เออ ชัดเจนดีเนาะ ครับ มันมี 94 ดไว้ เออ ถ้าผมฟัง 103 ไหม ใช่ ดีละ ครับ เปิ้นถ่ายทอดกั๋นในเครือข่ายเนาะ ครับ ดีละ ดีละ ครับ อายุ วัณโณ สุขัง พลัง สวัสดีปี๋ใหม่เน่อ ครับ โชคดีปี๋ใหม่เหมือนกั๋นครับ ก็เสียงจะบ่ค่อยออก เจริญปอน ไหว้สาตุ๊ลุงเจ้า ตุ๊ลุงจัดวันเด็กกู้ปี๋ก่อเจ้า วันเด็กอะ อ๋อ จัดปี๋นี้เป๋นปี๋ตี้ 16 แล้วแม่ โอ้ ตั้งแท้เป๋นผู้ใหญ่บ้านเป๋นคนจัดอะ อ๋อ เขาจัดกู้ปี๋ ฮอมกั๋นเนี่ยจ้ะ อ๋อ อันนี้สายใหม่นะเจ้า สายใหม่ได้ เจ้า แม่หยัง โอ้ กว่าจะโทรหาตุ๊ลุงได้นี่เมินเนาะ แต่แม่อยู่ไหน แฟนตุ๊ลุงมันนัก แม่อยู่เจียงใหม่เจ้า อยู่เจียงใหม่เจ้า อ๋อ อยู่เจียงใหม่เนาะ อำเภอสันทรายเจ้า อ๋อ แม่บัวใบเจ้า แม่บัวใบ อยู่อำเภอสันทรายเนาะแม่เนาะ เจ้า ตำบลสันทรายเนี่ยก่ะ เพิ่งจะโทรติดบ่าเดี่ยวนี้อี้ เจ้า โอ้โห มันหามาติดนี่นะ มันนักล้ำไปอะ ตุ๊ลุงอะ เนาะ แฟนตุ๊ลุงว่า เออ วันนี้ฟังกู้พัดอะ ว่าอันตุ๊ลุงจะมาเทศน์วันนี้เนาะ ทีวีอยู่ป้อบ่ดู ถ้าฟังตุ๊ลุงนะก่ะ แต่มัน เจ้า วันพัดตี้ 2 เน่อแม่เน่อ อ๋อ เป๋นมาอั้นเนาะ เออ วันพัดตี้ 1 ยังบ่ได้ออกเตื้อ เปิ้นออกตะปู๊นออก อ๋อ เจ้าฟังฝายหินนะเจ้า เออ เฮาออกวันพัดตี้ 2 เนี่ย ยัง เดี๋ยวจะถามตุ๊ลุงกำ ตุ๊ลุงอยู่ห้างต่ำก่อนจะเถิงพระธาตุศรีสองเมืองก่อเจ้า ถ้าไปอะ พระธาตุศรีสองเมือง ดอยนางแก้วนั่น เจ้า ต้องล้ำมาเพ่กอะ งาตังเหนือเพ่ติ๊กๆ อะ อ๋อ ผ่าน ไก๋เหลืออันวัดตุ๊ลุงก่ะ เออ อันเฮาอยู่เลยมาตังเหนือเพ่กอะ อ๋อ จากพระ ถ้าไปดอยสะเก็ดแล้วลวดไปเอียเนาะ เออ แล้วจะดอยสะเก็ดมาก็เข้ามาเวียงป่าเป้า มันจะมีปั๊มน้ำมัน ปตท. อยู่ขวามือเนาะ เจ้า เออ อันนั้นคือแม่ขจานละ เถิงแม่ขจาน เออ เออ เถิงแม่เวียงเป้าละ เจ้า มาเรื่อยๆ เจ้า มาเรื่อยๆ ไปตางปู๊นน่ะ เออ มาเถิง มันมาเอี่ยวอีเตื้อง เออ มาเถิงสามแยกวังเหนือตี้เฮาเลี้ยวขวามาไปวังเหนือไอ้เนาะ แต่เฮาก็ อ๋อ แต่เฮาก็ เจ้า ตรงมาตังเหนือติ๊กๆ อะ อ๋อ ผ่าน นั่นเนาะ ผ่านอะหยังหมู่นั้นมาเรื่อยๆ ถ้ากำไปจะไปเจียงฮาย มันมีขวามือก็ว่าซ้ายมือ ซ้ายมือ ซ้ายมือ อ๋อ มีตางซ้ายมือเนาะ เออ ถ้า เจ้า ไปเถิงตี้โฮงเฮียนป่างิ้วอะ โฮงเฮียนป่างิ้ว อ๋อ วิทยาไอ้น่ะ เจ้า อ๋อ โฮงเฮียนป่างิ้ว เออ เลี้ยวซ้ายเข้าหั้นแหละ อ๋อ วันหน้าเผื่อได้ไปแวะพ่องเนาะ เออ ครับ กราบไหว้สาเน่อเจ้า เออ ไปมาหาแวะได้เน่อ สาธุเจ้า เจริญปอนเน่อ เจ้า อ้าว สาธุ สาธุ อ้าว สายต่อมา สายต่อไปยังโทรได้อีกสองสาย ได้สองสายนะ จะหมดเวลาละ ได้สองสาย ใผจะเป๋นสาย มาเลย เออ แล้วก็ขอขอบใจ๋อนุโมทนาเนาะ กับสถานีวิทยุต่างๆ เจ้าของสถานีในเครือข่ายคลื่นสีขาว เพื่อจาวประชา บ่ว่าสถานีใดเนาะ ตี้ได้เกาะสัญญาณถ่ายทอดไป ก็ขอขอบใจ๋อนุโมทนาเน่อ ทุกคนทุกท่าน อ้าว เจริญปอน เจริญปอน ว่าได้ ไหว้สาเจ้า เออ อยู่ไหน แม่น้อยตาโทก ตำบลดงผาย เมืองลำปางเจ้า เออ แม่น้อย อยู่ดีสบาย สวัสดีปี๋ใหม่เน่อ แม่น้อย เจ้า เออ โทรหาก็ติดง่ายๆ เนาะ อันกะติดยากแหละ ติดยาก สวัสดีปี๋ใหม่เน่อ เออ มันเขาถ้าจะโทรพร้อมกั๋นเนาะ มันสัญญาณไปจนกั๋นนะเนาะ เจ้า ใผแฮงกว่า ใผใก้กว่าก็เลยติดเอียกั๋นเนาะ แล้ว เออ ตี้มันตกลำปางเว้ย เนาะ ขอทุกท่านจงอยู่ดีมีสุข เจ้า อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภ เจ้า วาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่าน ด้วยเทอญ เจริญพร